ఒకప్పుడు ఒక సుందరమైన అడవిలో ఎన్నో జంతువులు ఆనందంగా జీవించేవి. వాటిలో కోతుల గుంపు ప్రత్యేకంగా ఉండేది. కోతులు ఎప్పుడూ కేరింతలు కొడుతూ, చెట్లపై ఎగిరి గెంతుతూ గడిపేవి. వాటిలో ఒక చిన్న కోతి పేరు చిక్కు. చిక్కు చాలా తెలివైనది, బుద్ధిమంతుడు. ఎలాంటి సమస్య వచ్చినా తన తెలివితో దానికి పరిష్కారం చూపించేవాడు. ఒక వేసవి కాలంలో అడవిలో తీవ్రమైన ఎండలు పడ్డాయి. వర్షాలు కురవకపోవడంతో చెరువులు, వాగులు ఎండిపోయాయి. నీటి కోసం జంతువులు చాలా ఇబ్బంది పడ్డాయి. ఆ అడవిలోని పులి, సింహం, జింక, ఎలుగుబంటి, కుందేళ్లు ఆల్ జంతువులు దాహంతో అలమటించాయి. కోతుల గుంపు కూడా తాగడానికి నీరు లేక ఆందోళన చెందింది. ఒకరోజు కోతుల గుంపంతా కలిసి నీటి కోసం వెతుకుతూ బయలుదేరాయి. చాలా దూరం తిరిగినా ఒక చిన్న నీటి చుక్క కూడా దొరకలేదు. చివరికి అలసిపోయి, నిరాశతో చెట్ల క్రింద కూర్చున్నారు. కాని చిక్కు మాత్రం హారానివ్వలేదు. ఎక్కడో ఒకచోట తప్పక నీరు దొరుకుతుందనుకుంటున్నాను అని అనుకున్నాడు. చిక్కు చుట్టూ గమనిస్తూ ఉండగా ఒక పాత ఇల్లు దగ్గర ఒక పెద్ద బల్లెం, గిన్నె కనిపించింది. ఆ బల్లెలో కొద్దిగా నీరు మిగిలి ఉంది. కాని ఆ నీరు చాలా లోతులో ఉంది. బల్లెం పొడవుగా ఉండటంతో ఎవరికీ చేతులు అందలేదు. జంతువులంతా ప్రయత్నించాయి, కానీ నీరు తాగలేకపోయాయి. ఇది వృధా అని అన్నీ నిరాశగా వెనక్కి వెళ్ళిపోవాలని అనుకున్నాయి. అయితే చిక్కు ఆగలేదు. కొంతసేపు ఆలోచించాడు. తర్వాత ఒక తెలివైన యుక్తి ఆలోచించాడు. సమీపంలోని చెట్ల క్రింద చిన్న చిన్న రాళ్ళు విరివిగా కనిపించాయి. చిక్కు ఒక్కొక్కటిగా రాళ్లను తీసుకుని బల్లెలో వేసే పని మొదలుపెట్టాడు. మొదట జంతువులు చూసి నవ్వాయి. రాళ్లు వేసి నీరు ఎలా వస్తుంది అని అడిగాయి. కాని చిక్కు నిశ్శబ్దంగా తన పని చేస్తూనే ఉన్నాడు. కొద్దిసేపటికి రాళ్లు పడే కొద్దీ నీటి మట్టం పైకి లేవడం మొదలైంది. నీరు క్రమంగా పైకి వస్తుండటాన్ని చూసి ఇతర జంతువులు ఆశ్చర్యపోయాయి. చివరికి నీరు పైకి వచ్చి అందరికీ తాగడానికి సులభమైంది. జంతువులందరూ దాహం తీర్చుకుని ఆనందపడ్డాయి. అందరూ చిక్కును పొగిడారు. నువ్వు లేకపోతే మేము దాహంతో మృతి చెందేవాళ్లం అని అన్నారు. కోతి చిక్కు సంతోషంగా నవ్వుతూ చెప్పింది, మనసు ప్రశాంతంగా ఉంచి, తెలివిగా ఆలోచిస్తే ఎలాంటి కష్టాన్నైనా జయించవచ్చు. ప్లీజ్ సబ్స్క్రైబ్, లైక్ అండ్ షేర్.